코골이 원인, 대부분 사람들이 착각하고 있습니다. 코골이는 코에서 나는 소리라고 생각하지만 실제로는 목 안에서 발생하는 경우가 많습니다. 자는 동안 혀와 목 주변 근육에 힘이 풀리면서 혀가 뒤로 떨어지게 됩니다. 이때 공기가 지나가는 길이 좁아지고 공기가 억지로 통과하면서 진동이 생기는데 이게 바로 코골이 소리입니다. 문제는 여기서 끝이 아닙니다. 이 상태가 반복되면 기도가 순간적으로 막히는 상황까지 이어질 수 있습니다. 이게 바로 수면 중 호흡이 불안정해지는 이유입니다. 그래서 코골이의 핵심은 코가 아니라 기도입니다. 그리고 이 기도를 버티고 있는 건 근육입니다. 이 근육이 약해질수록 자는 동안 더 쉽게 무너집니다. 그래서 낮 동안 기도 근육을 사용하는 것이 중요합니다. 숨을 강하게 내쉬는 훈련, 풍선을 불듯이 저항을 주는 방식인데 이 원리를 적용한 것이 코골이 완화용 풍선 불기 의료기기입니다. 코골이 원인을 알면 관리 방법도 완전히 달라집니다.